ইবার ইলেকশনো যেলাখান পারি, ওরা তাকে জিততেও লাগবো। তুমি নি? তোমারে মানষে ভোট দিব নি? এই, আমারে ভোট দিত না, তে আর কারে দিত? ই এলাকার মাঝে করাত আলীর উপরে দিয়ার মানুষ আছে নি? আচ্ছা, যেবলা পাস করো, এবলা কইবো যে পাস করছি। তুই কিতা আমারে ভোট দিতে না কিতা? আমি তো একটা দিমু, আমি কিতা জানো তোমার 100টা দিয়া পাস করাই লিমু, আমি তো একটা দিমু। আমার এক ভোটে কিতা তুমি পাস না, আমি তোরে কিতা দিয়া বুঝাইতাম, ও তোর এক ভোটে পাস, তুই যাইবে পূব পাড়া, উত্তর পাড়া, দক্ষিণ পাড়া। ও, আমি তো যাই, যাই তো আরে কই। প্রত্যেক দিনও তো যাই, তুমি ইতা দেখো নি, খালি তো আমারে শত্রু ভাবো, আর খালি বাকি বুতে আমারে খালি সন্দেহ করো। আমারে তো আর চিনরা না, আর চিনতাও না। না, তোমারে চিনতাম না, তুমি যে নে আমার সোনার টুকরা, তোমারে আমি বালা দেখি। ও ভাই, বুঝবে সোনা, গিয়া মানষর গেছে ভোট চাস নি না, না কইরাস, আমি তো বুঝতাম পারলাম। হ্যাঁ, নে, তুমি কিতা আমারে সন্দেহ করো না, আমি তোমার লাগি ভোট চাই না, আমি কিতা তোমার দুশমন নাকি কিতা যে তোমার লাগি এক মিনিট, এইবার পাস করা লাগবো, দুইবার ফেল করছি, এইবার ফেল করলে কিন্তু খবর আছে। ও আচ্ছা, দেখি। বুঝছেন? এবার আমার পাস করা লাগবো, অবশ্য পাস করা লাগবো। ও, আই করতা নানি করবাই। এই, তুই কিতা আমার ঘরর শত্রু নি? না তো, আমি কিতা বালাউ তো কইলাম, বালা কইলে কিতা বাদ বুঝো না কিতা? তোর মাতে তো সন্দেহ আর, তুইও নি আমার কেনে সন্দেহ আর? হ্যাঁ, আমি তো তোমার লাগি মানষর গেছে ভোট চাইলাম, আমিও তোমারে ভোট দিমু। পাস হইতে আমি চাই না নি, তুমি পাস করতায়। তোর লাগি তো এত মায়া করি। করো মায়া, দেখি আর কি জাত মায়া করো। আমি মায়া করতাম না, তে আরো কটা মায়া করতো নি? আমি কইছি নি আরেক বেটা মায়া করতো, আরেক বেটার কথা তুললা কেনে অনো? তুমি আরেক বেটার কথা তুললা কেনে? কত কষ্ট পেলাম, কথাই লাগে কেনে তোমার? আর আগে না হয় আমি এক কথা কইছি, তুমি আমার জামাই, তুমি আমার মনের খবর বুঝো না নি? অতদিনে ঘর সংসার করো, আর কবে বুঝবায়? মনের খবর আমি যদি বুঝতাম না, তে আর বনর বাঘে বুঝবো? না, না, বনর বাঘে বুঝতাম না, তে তুমি এই কথা কইলা কিলা? কিলা কইলায়? সে আগে তুমি চিন্তা করিও না। না, না। এবার কিন্তু দেখবানি, বিপুল ভোটে পাস করবো। আচ্ছা, দোয়া করি। আচ্ছা, তে জলদি আইও বাড়ি। ওই, ওই, সন্ধ্যার আগে আইমু। আচ্ছা, জলদি আইও। এরে, তুমি যে আমারে লইয়া যাও তোমার বাড়িত, তোমার বউয়ে আবার আমার সাথে চুলাচুলি করতো না তো? বউয়ে তোমার লগে চুলাচুলি করতো? কিতা তুমি কিতা মাতো, করাত আলীয়ে বিয়া করছো, তোমারে অত শখ করি বিয়া করছি। কিতা মাতো বউয়ে, হ্যাঁ, ইলেকশনো ইবার পাস করা লাগবো। তুমি যেহেতু আছো, আমি নিশ্চিত ইলেকশনো ইবার পাস করবো। ইবার মেম্বার অইয়া ছাড়মু যেনে ছাড়মু। তুমি কিতা কও? বউয়ে কইতো, তাই তিনবার খাড়া অইয়া হারছি, তিনোবার ফেল মারছি, তিনোবার ফেল মারছি, তাই পারছে নি কুন্তা করতো? তুমি পারবায় না নি? আর কিতা? ইবার আল্লাহর রহমতে তুমি তাইন তো দুইজন আছো, দুইজন ছাড়িয়া দিমু দুই গাঁওত, আমি বার অইমু আরক গাঁওত, তিন গাঁওত গিয়া আমরা ভোট কালেকশন করবো। খালি মানুষ মানুষ করের ভাই, বুঝছো? খালি মানুষ মানুষ করের, লামো। বিয়া এখান করছি। কিতা? বিয়া করছি, তুমি সদস্য বাড়াইছি। কিতা? সদস্য বাড়াইছি, মেম্বারিত পাস করছি। তোমার বিয়া করা গেছে সদস্য বাড়াইতে, আর তুমি এলাকার ভিতরে মানষে তোমার ভোট দেয় না, বিয়া করা সদস্য বাড়াইছে তোমার কাছ থেকে। এই, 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 তুই কিলা বললি? তুই কিলা বললি বিয়া? এই, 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 বাবা! চুপ! কেনে, কেনে চুপ? তুমি আমারে কইয়া বিয়া করছো নি? তুমি আমারে কইয়া বিয়া করছো? তুমি আমারে কইয়া, চিন্তা ছাড়ো। জানো, ছাড়ো। ছাড়ো। বিয়া করছি আমি, ইলেকশনো পাস করতাম। ইলেকশনো তোমার এলাকাত কিতা মানুষ নাই নি তোমার ভোটার নাই নি যে তোমার ভোট দিয়া পাস করতো না? তুই আমারে 3 বছরে, 3 বছরে পাস করাইতে পারছিলে নি, ইগে আমারে পাস করাইবো, দেখ কত সুন্দর আছে রে, আমি চাই তিন গাঁও ঘুরাইনি। হ্যাঁ? তিন গাঁও ঘুরাই যাবো। আমার লগে তুমি কয় গাঁও ঘুরাইছিলায়? এ, হরা, ধরিও না। নাই না। না, আমার আর এন্ডা ভালো লাগতো না। আমি এখন বাপের বাড়ি আজকে ছুটি। এটা ছাড়ো, ছাড়ো, বাড়ো, বাড়ো, বাড়িতে নি বাড়ো। জলদি বাড়ো। এগুলো বাড়ো। উবাবে। কেনে উবাই যাবো? না, পাস লাগতো না, তোমার পাসের দরকার নেই, বাড়ো। এ রে ভাই, হুনো, ঘর কান্তা যা, ঘরে যা। তোমার ও দিয়ে আমারে কিতা করে, কিতা করে গেলে নি করো। আজকে বুঝবাই তুমি, তুমি আজকে ঘরো খালি আইও, আর বেটা যা, ও সামনে থাকি যা, আজকে খালি তুমি ঘরো আইও। চুপ থাক, কই যাবো? ভাত খাইতা নি, যেন থাকি আনছো, অনো যাও। তুমি বুঝতায় না এটা। ইগু মাথার মাঝে দোষ আছে। এটা আস্তে আস্তে এরকম করে, জলদি আও। কইলে কিচ্ছু কইতো না। ই কি আবার এটা কিতা কইছে? বুঝো না আমি কি। ও আল্লাহ, তুমি রাগ কইরো না, আর তো আমরা রুমো যাই নাকি? এরে, বিয়ার সাধ তোমার আজকে কিলা আমি মিটাই তুমি বুঝবায় না। ও গেছে কিনা ও রুমো। ও বাদ দিয়া আইতা নানি, বাড়িতা নানি, তো তুমি বুঝবায় বিয়ার সাধ কারে কয়। বুঝছো নি? আমার লগে, আমার তুমি ইয়া পাই লইছো, নায় নি? খেলার পুতুল পাই লইছো তুমি। তুমি বুঝবায় আজকে কিতা কয়। কিতা আমি করমু তুমি খালি ইখান বুঝিও। ও থাকিও অনো, অনো থাকিও, ও বাদ দিয়া আইও না। ও অনো থাকি যাও, ফুলশয্যাত। এ বেটি, এই, মুখ সামলাইয়া মাত। এখন থাকি আমি ই বাড়ির বউ, আর যেতা মাতবে মুখ সামলাইয়া মাতবে। জামাইরে রাখতে পারছস না, তার লাগি জামাই বিয়া করছে। তো মাই, তাইন আইতো না আইতো জামাইর প্রেমো পড়ি গেছুন। জামাই টান টান ওর অংশীদার অইয়া গেছুন। জামাই জানো নি তুমি কিলা হে, কত বড় গুন্ডা আর খারাপ আর খারাপ। দুদিন পরে পরে বিয়া করো, দুদিন পরে পরে বিয়া করো। তুমি আইও জামাইর প্রেমো পড়ি গেছা। অংশীদার অই যিতা, নায় নি ও থাও বাড়িত। বুঝবা তোমারও দিয়া যাইবো, রাজনীতি করিও। বুঝছো নি? তোর বুঝবা দেন তাইন কিলা রসগোল্লা। ফসি যাইবা ফসা দই, বুঝছো নি? ইখানো। না, বুঝছো নি? আমার অযথা ঘুম নষ্ট করিও না। তুমি তোমার রাজধারা নিয়া থাও, বড় বড় আমার লগে লাগিও। আমার লগে খালি লাগিও। টকটাও কইলাম। কি যন্ত্রণাত পড়ছি আমি, মাই গো মাই। আরে, অত সময় ধরে বহুত সহ্য করছি, আর সহ্য করতে পারলাম না। যা মাতবার মুখ সামলাইয়া মাতবায়, আমিও তোমার চেয়ে বড় দল্লাজি। তা কি অবস্থা? আমার কুন্তাও ভালা লাগে না। বেটা, এরা দুদিন পরে পরে যে রঙ্গলীলা ধরেন, এ রে ভাই, দুদিন পরে পরে যে রঙ্গলীলা ধরেন, আমার কুন্তাও ভালা লাগে না। ও মানুষ সান্দর টুকরা। ওই বাড়ি গেছি। ও বাবা, আমারই জানি করো। ওই। আমারই জানি। ও, আমার হাতে কি আমরা করো যা। ইন্দা শয়তান নি। পারছত না 3 বছরে আমার ইলেকশনো জিতাইতে, ইবার করা তাইলে জিতবা। এখন হুনো, তাই আমারে তো ইলেকশনো পাস করাইতো পারছে না। তুমি কষ্ট করি লাগতে অইবায়, নমিনেশন দিয়া আইছি, যেলা পারি আমি পাস করতে অইবো, বুঝছো নি? তুমি তো কোনো চিন্তাই কইরো না, আমি তোমারে পাস করাই ছাড়মু, দেখিও। তোমার উপরে আমার ই বল ভরসা আছে, ইখান আমি জানি যে তুমি পাস করাইতা পারবায়। এরপরে তো তোমার আত্মীয় স্বজন যারা আছে সবরে আটি আটি কইবায়, ইনশাল্লাহ আমি পাস করমু। এবার তোমারে কত মায়া করি। তে হুনো, ইলেকশন লাগি আর টেনশন করো না, আল্লায় যা করবা ভালার লাগি করবা। ঘুমাও। ওই রাইত পাক্কা অই গেছে, এখন তো আর আল্লাহর হাওলা, বিছানা নেই। আল্লাহ, তুমি জানো ইলেকশন তো পাস করাউ লাগবো। দেখ রাইনি, আমারে বিয়া করিয়া, আমার অনো একলা রাখিয়া, হে আরেক বেটি লইয়া গিয়া ও বড় উঠি গেছে। আমার সমকার তো গিলা ঘুমও আর না। এতদিন আমার শরিকান আসলো না, অখন আমার অংশীদারও আইছে, অংশীদারও আইছে। আবার বলে হে ভোটে পাস করিলে ইতা মেম্বারি দিমু না, এরে আমিও ভোট দিতাম না, এরে আমিও ভোট দিতাম না। দেখমু নে কিলা পাস অয়। হায় রে হায়, রাইতখানতা কিলা পাইতো আমি নিজেও জানি না। এতদিন আমি একলা আছিলাম, ভালাউ আছিলাম। আর আজকে হতিনে উঠি গেলা উঠবে, আর তাইন হনো যাই হুতিছইন। আমি একলা একলা কিলা ঘুমাই, ইখান তো একবারও ভাবলা না। আবার কয় তাইন মেম্বারিত পাশ অইয়া যাইতো। মেম্বারিত পাশ অত সুজা নি, আমি তাইনরে ভোট দিতাম না, আমি নিজেও ভোট দিতাম না। পাশ করতে কিলা আমিও দেখমু, আমিও দেখমু পাশ করতে কিলা, ঘুরা ঘুরা আমার কাছে আইবা। হায় রে রাইত, তুমি অত লম্বা কেনে রে আল্লাহ, কখন যে বুড় অইবা বুঝিয়ার না। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কোন ভালা নি? ভগবান ভালা। আইছলাম ভাই, ওই যে আমরা তাইন তো দাঁড়াইছি ইলেকশনো, ঝাড়ু মার্কাত, একটা ভোট দিও ভাই তাইন। ও, করাত আলী ভাই নি? অয়। ভোট চাওয়া তো আইছত গো বইন, ভালা কথা। অয়। সমাজর কাম করতা ভালা কথা। তুই দেখে নানি গো বইন, তোরে তুই আরো গো বইন লইয়া কুটি কুটি কই না করে। তে অখন আর কিতা করমু ভাই, কছাইন, আমার কপাল মন্দ, বুঝছো নি? অখন ইখান কইলেও তো আর আইতায় না। ইখান গো বইন আর মাতিস না, আর মাতিস না। তুমরা অখন দুগু আছো, তোরে তুই আরোগু করছে। পাশ করলে আরো পাঁচখান করবো। তুমরার জ্বালা বাড়বো। ইগুর ভোটর কথা আমরারে কইস না গো বইন। অখন ভাই এত টেকা পয়সা নষ্ট করি এজন তাইন হেরি গেছি ইলেকশন, তাইরে পাশ করা লাগবো। করউক, করউক, একবার সাবুদ অউক, একবার ঠিক অউক। ইগু বিয়া কামলা। বিয়া কামলা ইখান তো তুমরা এলাকার মুরব্বি মাইনষে জানো। ও, এর লাগি ইগুরে আর ভোট দিতাম না। অখন আমি কিতা করমু? ইলেকশন গুতা ইতা কথা কইও না রে বাবা, পারে না। অখন আমি তো বড়, ইগু তো ছোট। অখন হিগু এক কথা কইলে পারবো, আমি বড় অইয়া তো পারতাম না, আমি তো ইখান বুঝা লাগবো, বুঝো না নি? তুমি একটু মানুষরে কইয়া বুঝে ভোটখানতা দিলে, এবার পাশ করি লউক, খালি অউ বছরটা দেখিলই। কথাখান ভাই তুই বুঝলে না। আচ্ছা। কানবে গো কানবে, একসময় কানবে। আচ্ছা, তোর কথা বুঝছো না, রাখমু। আয় চল, বইন যাই গিয়া। আচ্ছা, যাও। হায় রে হায়, কিতার লাগি গরিবর ঘরো জন্ম নিলাম। হাঞ্জাওয়ালা ঘুমাই গেছে উনতে। কিতা অইছে? না, ফুলাইও না। দেখি উঠো। কিতা অইছে কও? ঘুম ভাঙ্গাইলে অখন আইয়া। মাথার বেদনা ছিড়ি যার প্রেশারে। যাও একটু ঘুমাইছি, অখন আইলে ফোন থাকি। ও মাই গো মাই। ই 3 দিন যেন ঘুমাইলা তৃষ্ণা মিটছে না নি? না, আমি আমার একলাও বালা। 3 দিন তো কোনো আমি আমার, তুমি বিয়া করি লইছো তো আমি আমার একলাও বালা। তুমি তোমার থাও। কৃষ্ণ লীলা লইয়া। ভাই, হুনো। এগুলো তো বিয়া করছি ইলেকশনো পাস করতে পারি, বাদে আবার ছাড়ি দিমু। ওই, তুমি আবার বাদে আবার দিলে বে, ইলেকশনের লাগি বিয়া করছো। তুমি কোন বিভাগে এগুরে বিয়া করলায় আমারে দিয়া কও না? ও ভাই, হুনো, তোমারে আমি কত ভালোবাসি। তুমি আমার সবতা, তুমি আমার জান। আচ্ছা, অইছে জান প্রাণী তো আমি বুঝি, আমি তোমার সবতা। একবার যে বিয়া করছিলা, আমার অনুমতি নিছিলা, বিয়া যে করছো। আবার অখন আমি জান প্রাণ কলিজার টুকরা, ইতা ডায়লগ আমার জানা আছে, যাও, করো। তুমি রাগ করলে আমার যে সুন্দর লাগে। ওই। বলতে, ওই যে ইতা রাগ গুছা বাদ দিলাও, ইলেকশন বাদ দিলে যেটা করি করবো নে, পাস করতাম অইবো তো। তুমি তোমার পাস করে যেছা তাও করো, ইতা আমি জানি না। ইয়াল্লা, তুমি কথা কইও না। ওই। তুমি কথা কইলে আমি অবস্থা খারাপ অই যাইবো আমার। যেছা তা করো, তোমারও সুন্দরী আছে না, আমি সুন্দরী করবো সবতা, যাও। সুন্দর তো তুমি। না, আমি সুন্দর নায়। আমি সুন্দর নায়, তে আমারে তুই আরেকটা বিয়া কর লইলি নি তুমি? এটা তো পাস করার লাগি বিয়া করছি, বুঝো না নি? ওই একজনে তোমারে পাস করি লইবা, আমি করলাম অইলে না। তুমি দেখিও, ও বিয়া করছো করছো, যদি ইলেকশনের পরে যদি আরো কোনো 19-20 শুনি না নি, তাইলে তুমিও থাকবা ও বাড়িতে, আমার আর পাইতায় না। আরো বিয়ার নাম লইতাম নি, কিতা তো নি কিতা আমার। তোমারে বিশ্বাস করতে আমার কষ্ট হয়। ইয়া, চিন্তা নেই, তুমি আরো বিশ্বাস করিও না। আও, ঘুম দিয়ে কইরা, রাইতে কত কাম হইছে। বুঝছেন? আল্লাহ, আল্লাহ, বেডটা লো। আর না খুলে গেল রাতে। ইয়া আল্লাহ। ইলেকশনটা তো পাস করি নাই। আচ্ছা, এখন ঘুমাও। স্বপ্ন ইলেকশন ইলেকশন করো না। ইলেকশন তো আমার কত বছরের স্বপ্ন। হ্যাঁ। হায় রে, কিতার লাগি গরিবর ঘরো জন্ম নিলাম। আইজ হে বেটা থাকবো ঘরো আর আমি একলা ঘুমাইরাম। হায় রে রাইত, তুমি অত লম্বা অইলায় কেনে? কোন সময় শেষ অইবায়? ইতাত কষ্ট রে আল্লাহ, কুনু মহিলারে ফালাইও না। আসসালামু আলাইকুম শাহিন ভাই। ওয়ালাইকুম সালাম। শাহিন ভাই, তুমি তো জানো ভাই, আমি মেম্বারিত খাড়া অইগেছি। আর আমার মার্কা অইলো স্যান্ডেল মার্কা। অখন ভাই, আমরা তরুণ প্রজন্ম মিলিয়া ভাই, বালা কিচ্ছু সমাজরে দিতাম চাইরাম। অখনকে ভাই, কালকে আপনে গিয়া আমারে একটা দয়া করি একটা ভোট দিতা ভাই। দেশর উন্নয়ন অইবো ভাই, গ্রামর উন্নয়ন অইবো। ইতা চিন্তাও করবা না ভাই, আমরা আছি না নি বা ভাই। ভাই, অউ 500টা টেকা নেও। আমরা আছি তো ভাই। কালকে ভাই গাড়ি ভাড়া দিয়া আর ভাবি ইনশাআল্লাহ আমরা আছি বা ভাই, আমরা থাকতে চিন্তা করা লাগতো নায়। আর ভাবিরে কইন যেন, গ্রামর আশপাশরে কইন যেন দিমুনে। ইতা আর কইতা নি ভাই। আচ্ছা, ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইলেকশন আইছে, আর কি কম্পিটিশন শুরু অইছে। বুঝা যার একজনে দেশরে একবারে ডিজিটাল বানাই দিবা। জি, একজন পরে একজন খালি আইতেউ আছইন, আর ক্যানভাস করতেউ আছইন। আর গ্রামো খালি কইরা কিতা, উন্নয়ন করবা, এখন তো ভাই সাহেব, মাদক মুক্ত করবা। টেকারও বাড়ি। ওই, ওটা আরম্ভ। আমরাও দেখি শুনি দিমুনে জাগা মতে। ওয়ালাইকুম সালাম। ফরত আলী ভাইয়ে তানর বউ দুইজন লইয়া ইলেকশনো গিয়া লামি গেছে। জি অয়, জি অয়। কি টেকার বাড়ি পড়ছে, দেখলাম। ওই রাইলি ভাই, আমরা ওটা মাতি আর ওটা মাতি। দেখলাম। ওটা মাতি আর। বিয়া করে। ঠিক আছে। ওই ভাই, মুখা, মুখা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি অয়, জি অয়, ভালা। ফরত আলী ভাইর কথা মাততে মাততে আজি। ইয়া, ভাই, আপনারা অইলে আমার প্রাণ, আপনারা অইলে আমার জান। ইনশাআল্লাহ, ইনশাআল্লাহ। বউক্কা, বউক্কা, বউক্কা। ইনশাআল্লাহ। বউক্কা, বউক্কা। আপনেও বউক্কা। বউক্কা। আমি বওয়া লাগতো নায় ভাই। আমি অইলাম জনপ্রতিনিধি অইতাম, হ্যাঁ। বুঝছইন নি? আপনারার সেবা করতাম, এলাকার উন্নয়ন করতাম। আমার মার্কা অইছে ঝাড়ু। অখন আমি ঝাড়ু মার্কাত খাড়া অইছি। আল্লার রহমতে আপনারা দয়া করি আল্লার ওয়াস্তে আমারে একটা ভোট দিবা। ইনশাআল্লাহ, আমরা আছি। দয়া করি আপনারা ভাই, ঘাট ফাড়ানির বাদে যদি আমরারে ভুলিলাও। এক জারাও নায়, ফরত আলী ইরকম মানুষ নায়। আপনে চিন্তা করইন না, আমার ঝাড়ু মার্কাত কাইল বাদে আল্লার রহমতে সবে গিয়া একটা করি সিল মারি দিতা চোখ মুজিয়া। আর আপনারা শুনছইন নি? বুঝছইন নি? শুনছি। ঝাড়ু মার্কা পাস করি দিতার লাগি। ঝাড়ু দি মনে হয় তাইন আমরারে ঠিক না বা, আমরা ফরত আলী ভাই কথা আর কামে মিল আছে, ইনশাআল্লাহ। তাইন যেখান কইন, ইনশাআল্লাহ। এলাকার উন্নয়ন করার লাগিউ খাড়া অইছি। আমরা সবে দিমু, না কিতা বা? জি, জি। ভাই, দয়া করি একটা ভোট দিলাইবা আমার ঝাড়ু মার্কা। ইনশাআল্লাহ। আমরা থাকতে আপনে আর কুনু চিন্তা করবা না। আমি আরো যাইতাম। ও লাগাগাঁও যাইতাম, আপনারা সব এখানো পাইলিছি। ইনশাআল্লাহ, বড় ভালা লাগলো। আমার লাগি দোয়া করবা। ইনশাআল্লাহ। সকলে একটা একটা করি ভোট ইনশাআল্লাহ। দয়া করি ফরত আলী ভাই। আমরা করে দিয়াও দেওয়াই ইনশাআল্লাহ। জি, ইনশাআল্লাহ, অইব। আও, আমরা সামনের কাজ দিতাম অইব। ও ভাই। জি, কউক্কা। দেখলা নি কি কম্পিটিশন? জি, ফরত আলী ভাইরে ভোট দিতা নি? দিতা যে কিলা দিতা, আসলে হাছা কথা, ও আটে আর বিয়া এখান করে বা। ঠিক। ইটা দেখছো নি? দেখছি বা। এরে ঘরো এগু বউ আছে না নি? জোয়ান বুড়ি এগু বা লইয়া আইছে বা বিয়া করিয়া বা। বিচারি খুব ভালা, আমরা দেখছি। এরে কুটি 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 বিয়া করি আইছে, কুটি কুটি। ওই বা, যে ছোট। ওগুলি ভোট দিতা নি? বিয়ার আগে 100 খান করবো, 100 খান। কিতা করবা এতে? বেটার খাইছলত ইটা। না রে ভাই, না, না, না। ঝাড়ু দেন মার্কা। ঝাড়ু দিও, আল্লাহ বুঝে ওলা ভাই। মারতা নি। ইবিরা দিমু। আমরা জাগা মতে একবার দিমু নে বা। ও দিমু। আচ্ছা, দিমু নে। দিমু ইবিরা। ইনশাআল্লাহ। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি গো? ও ভাই, বালা, বালা। কিতা গো বইন, কই গেছলায়? গেছলাম ভাই, ইলেকশন তো আইছে, ভোট চাওয়াত, তখন তোমারে তুকাইরাম, পাইছি রাস্তাত, ও বালা। কইছলাম আমরা তাইন তো খেরুইছইন ইলেকশনো ঝাড়ু মার্কাত, দয়া করি একটা ভোট দিও তাইন। ইতা ভোট উট দিয়া লাভ অইতো নায় গো বইন, কেনে ভাই? বুঝছো নি? ই যে অবস্থা, দেখরায় তো। কিতা? ই যে মনো করো একটার পর একটা বিয়া, দেখরায় তো। ভোট দিয়া লাভ অইবো নি গো বইন? অখন ভাই আমি কিতা করমু কছইন? একটার পর একটা বিয়া করে, অখন দেই যদি আচ্ছা গো বইন, তুই কইলে গো বইন, আচ্ছা চেষ্টা করমু দেওয়ার লাগি। ইলেকশনো যদি পাস অইয়া যাইন, তো মনো করো যদি বালা অয়, চেষ্টা করমু বালা। আচ্ছা গো বইন, চেষ্টা করমু নে দেওয়ার লাগি। আচ্ছা, তে ভাই দিও যেন, হ্যাঁ? ইনশাআল্লাহ। মনো করি দিও, হ্যাঁ ভাই? আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম শুকুর আলী ভাই। ওয়ালাইকুম আসসালাম ভাই, বালা আছো? ভাই, আমি নু নির্বাচনো খাড়া অইছি। বুঝলাম তো ভাই। অখন কে ভাই? আমার স্যান্ডেল মার্কায় ভাই। আপনার ভাই, স্যান্ডেল মার্কা আমার ভাই। ও, আপনার প্রতীক স্যান্ডেল। আর অউ যে আমার প্রতিদ্বন্দ্বী করাত আলী, খুব খিয়ালে, দুখান বিয়া করছে, 10খান করবো। অখন ভাই। ও ভাই, ইখান জানি। কিতা ভাই? ইতা ভাই না দিলে অইবো। ভাই, ইতা না দিলে অইবো ভাই। ভাই, লউক্কা, লউক্কা। আচ্ছা ভাই। আর স্যান্ডেল মার্কায় ভাই ভোটখান দিন যেন। আচ্ছা। প্রচার করউক্কা আপনে। আচ্ছা ভাই। আমার ভাইর মার্কা অইলো sandal. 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 ওই, ওই। আচ্ছা, আচ্ছা, তো রাখি দিলাম, রাখি দিলাম। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, বালা আছইন নি ভাই? ইয়া আল্লাহ ভাই, ইখান কইয়া তো লজ্জাত ফালাই দিলে। আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা ভাই। ভাই, কাইল বাদে ইলেকশন। আপনে তো জানইন, আমি নির্বাচনো খাড়া অইছি, আমার মার্কা ঝাড়ু। আল্লার হুকুমে আপনারা সবে আমারে একটা ভোট দিতা, আর আমি পাস করতাম, সবর সেবা করতাম। ইনশাআল্লাহ, করাত আলী ভাই, অউ এক কথা কইলায় নি ভাই, তুমি যুদি আমার কান্দার তনে ভোট খুজিয়া নেওয়া লাগে, তে ইখান আমার না, না, জানি, জানি ভাই, তুমি ভোট দিবা। জি, জি ভাই, ঠিক আছে। আপনারা যুদি খিয়াল করইন না করাত আলী ভাই, তাইলে কে করতো কউক্কা চাইন? আপনারা গাঁওর এলাকার মানুষ অইয়া। আমি কই হুনো, যততার বড় তাইন আমার এলাকার বড় ভাই, আর তাইন নির্বাচনো খাড়ানি মানে আমি খাড়াইছি, আর তাইন তো ভোট অইবো চোখ মুজিয়া। তুমার লাগি তো ভাই শহীদ অই যাইমু, তুমি বড় ভাই নায় নি? ঠিক আছে ভাই, ইনশাআল্লাহ রাস্তাঘাট, কালভার্ট জি, সব যা অইবো আপনারা নিজ উদ্যোগে করিয়া দিমু। না, অবশ্যই, অবশ্যই, ভোট অইবা, ভোট অইবা। ওকে ভাই, জি আচ্ছা ভাই, জি আচ্ছা, জি আচ্ছা। আচ্ছা ভাই, আচ্ছা, আসসালামু আলাইকুম। আশা করা যায় এবার ভোট পাস করি দিবা। কারণ নয়া বাবু তাইন ভোট অইতা নি? আশা করা যায় নয়া শয়তান। পাস করি দিবা। গত কয়দিন আগে বিয়া করি আনলো বারিক মুরিক এগু ফুড়ি। ফুড়ির বয়সী ফুড়িরে বিয়া করি আনলা, ইনো করে খাইনি, তাইন ভোট দেয়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম বইন, ভালা আছইন নি? জি, ভালা আছি। আপনি ভালা আছইন? জি, আলহামদুলিল্লাহ, ভালা। ও, আমরা তাইনরে একটা ভোট দিওইন, ঝাড়ু মার্কাত। ও, করাত আলী ভাইরে নি? জি, অয়। কইরে তো গো বইন দিতাম ভোট। ভালা কথা, ভোট চাওয়াত আইছস। ইগুরে ভোট উট দিস না। কেনে, কিতা অইছে? ভোট চাইছ না। ইগুর যে খাইছলত গো বইন। বড় বউ ইগুরে তোরে আনছে। যুদি বা পাস করতে পারে গো বইন, বাদে তোর মাথাত আত দিয়া তুই কান্দিবে গো বইন। ই কিতা কও? ওগুর অভ্যাসটা ওটা। ইগুর আটে আর বিয়া কামলা, ইগু বিয়া কামলা। তাইলে তো ভোট দেওয়া যাইতো না। বইন গো, আমি তোরে মানা করিয়ার। আমার কাছে চাইছস, আমি তো দিতাম না, দিতাম না, তুইও দিস না। আচ্ছা। এরে হুন, কইস না, তুইও দিস না। না, না, যাইমু ঠিক আছে মানষর বাড়ি বাড়ি, কিন্তু মানুষরে কইমু যে ভোট না দেওয়ার লাগি। ও কইলে গো বইন। তে যা, আয় আমরা যাই। আয়, আয় বইন, আয়। এই বাংলাদেশের মার্কাটা কি? এই বাংলাদেশের মার্কাটা কি? জোরে বলো। আরো জোরে। জোরসে বলো। আরো জোরে। জোরে বলো। আরো জোরে। এ ভাই, রেজাল্ট তো একটু পরে দিলাইবো। কিতা মনো করছ রে ভাই? আশা করা যায় বরাত আলী ভাই, আপনে পাস করিলিবা। পাস তো করতাম রে ভাই, সবে কইছে ভোট দিবো আমারে। ই যে অবস্থায় আপনারে ভোট দেওয়া অইছে বরাত আলী ভাই, আমি দেখছি বেজান খালি আপনার ঝাড়ু মার্কাত খালি ভোট পড়ে। আশা করা যায় আপনে পাস করিলিবা। রেজাল্ট অবশ্যই অখন বার অইগেলে হুনিলিবা। আমার তো রে ভাই টেনশনে মাথায় কাম করের না রে ভাই। টেনশন উনশন করিও না বরাত আলী ভাই, পাস করিলিবায় তুমি। তুমরা কিতা কও? পাস করবায়। পাস করমু। আমি যতজনর গেছে গেছি, আমারে কইছে সবে ভোট দিবো। তুমরারে তো কইছে না নি? ভাবি না চাইন বরাত আলী ভাই, ভাবি না চাইন। মিছিলো কত মানুষ দেখছিলা? দেখছইন নি? আপনে অবশ্যই পাস করবা। এরপরে তো আরোকটা কথা অইলো, মনো করিলাও, আমার দুই বউ লইয়া মিছিল দিছি, তাও সামনে ঝাড়ু লইয়া। জি। হ্যাঁ? আপনে আল্লায় পাস করাইতা। জি, আপনে 100% পাস করবা, ইখান আমার বিশ্বাস। কারণ দুই ভাবি যখন মাঠো লামি গেছইন, তো অবশ্যই আপনে পাস করিলিবা। না, ইখানর উপরে বল ভরসা আছে। এরপরে তো তুমার ই ভাবি একবারে জমজমাট। জি। সারা মাঠ গরম করিয়া রাখছে। এইনো করছইন, এইনো করছইন। বাংলা জামালর কিন্তু কত মানুষ অইছইন না মিছিল। কিতা তো নে কিতা মাতো, এ বার্তা পাইতে অইতে কাইলকুর পুয়া। জি। বুঝছো নি? এবো ঘর থাকি বার অইয়া পেশাব করাত একলা বার অইতে পারতো নায়। এ কুনানো বড় অইতো। জি, ইখান একবারে বাস্তব আপনে কইছইন। শুকুর আলী ভাই, ইয়াসিন ভাই, শাহিন ভাই, কিতা বুঝো বা, আমরা পাস করমু নি? অয়, অয়, কিতা কইন? আপনে ইটা কিতা কইন? আমরা হারিগাঁও মিলিয়া আপনারে ভোট দিলাম, আপনার স্যান্ডেল মার্কাত, আপনে বিপুল ভোটে পাস করবা। দেখবা নে, আপনে একচাটিয়া ভোট পাইবা। আমার প্রতিদ্বন্দ্বী করাত আলী ভাই, খালি ফাল দেইন, তাইন পাস করিলিবা। ভাইসাব, দেখউক্কা, খবর একটা লইয়া আপনে। খবর লইতাম কিতা? গণনা শেষ অইগেলে তো এ ফোন দিবো। আমরার এজেন্ট আছে না নি? জি, অয়, ঠিক আছে। এজেন্ট তো কিন্তু আমরার শক্ত এজেন্ট। আমার কিন্তু বিশ্বাস অইছে পাস করিলিবা আপনে। আমার স্যান্ডেল মার্কার একটা ইজ্জত আছে ভাই, ইজ্জত খান রক্ষা করার দায়িত্ব আপনার। এই, না, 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 ভাই, মিলিয়া ভোট দিলাম। বাংলা জামাল ভাই, হুনো, আমরা হকলে মিলিয়া ভোট যখন দিছি, ইনশাআল্লাহ তুমি একচাটিয়া ভোট পাইবায়। আর ভাই, আমরা দেশর সেবা করতাম চাইরাম, আমরা এলাকার সেবা করতাম। ভাই, তুমি জানো না নি, করাত আলী আমার চাচার ঘরর ভাই। College, college, college. আলহামদুলিল্লাহ ভাই, আলহামদুলিল্লাহ। হ্যাঁ? মাশাআল্লাহ। ইটা তো আমার না। 10 কেজি মিষ্টি লইয়া আইছি। ইয়া! ফোন দিলাইছে এজেন্টে। ধরিয়া দেখউক্কা কিতা কইন। হ্যালো। কিতা রে ভাই, সিকনা, খবরটা কছাইন? হ্যাঁ? ও কিতা কইলে? কিতা অইলো, করাত আলী ভাই? ও কিতা গুনাইলে রে ভাই, আমার তো মাথা নষ্ট। কিতা অইছে ভাই? কিতা অইছে? ভাই রে, আর কিতা কইতাম? মাত্র দুই ভোট পাইছি। ও কিতা কইন করাত আলী ভাই? আমি যে বেটে দেখছি আপনার ঝাড়ু মার্কাত মাঝে সিল পড়ের, আমি তো কইছি আপনে পুরা পাস করবা। ই কিতা কইন আপনে দুইটা ভোট মাত্র পাইছইন? এই, বুঝার আছে এখন। দুইটা, অনো তো আমরা মানুষ কজন? আমরা তো অনো মাত্র চাইরজন মানুষ। তুমরা ভোট দিছো না নি আমারে? তে? দিছি তো। হ্যাঁ? দিছি তো ভোট। আমি দিলাম একটা, তুমরা দিলায় দুইটা, ওই তো। করাত আলী ভাই, আমি কিন্তু আমার ফুতিয়া ভোট দিছি আপনার ঝাড়ু মার্কাত। এই, তুমরা আমারে ভোট দিছো না? আমি দিছি তো ভোট। ভোট মনে হয় তাইন দিছইন না। আমি ভোট দিছি, মনে হয় তাইন দিছইন না। তাইরে এই জন্য সল্লা দিছইন, সল্লা খাইয়া তাইন ফুলি গেছইন। আমার তো কি সল্লা দিয়া পারছইন না। আমি আমার ভোট ঠিকউ দিছি, মনে হয় তাইন দিছে না। আমার তো হিসাব মিলের না। আমার যদি তুমরা তো বউ দুগো, আমি একজন, তিনজন, না কিতা বা? তিনজনর মাঝে তো আমি অন্তত ওকে তিনটা ভোট তো পাইতাম। জি, হ্যাঁ? জি। আমার দুইটা ভোট আর একটা গেল। তোমার হিসাব মিলে না, তে আমরা ঠেয়াত না কিতা? তুমরা যদি ভোট দিছো, কুনগে দিছো না বুঝতাম অইবো। কুনগে ভোট দিছো না, আমার ঝাড়ু মার্কা, কুনগে ভোট দিছো না? আমি ভোট দিছি, আমি ভোট দিছি। বাদ দেউক্কা ইতা, আপনে বউক্কা। ও ভাই, ও। বউক্কা ভাই, বউক্কা। কই দিয়ে কিতা? ভাই, আমি তো ভোট দিছি আপনার ঝাড়ু মার্কাত, আপনে আর আমি দিছি ভোট, তাইলে তো আপনার দুই বউয়ে মনে হয় ভোট দিছইন না। এই দিও সুসনি থাকি একটাও ভোট দিছইন না। এই, উঠো, বারো, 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 আমার ঘর থাকি বারো, আমার ঘর থাকি। আর কথা নাই। আমি ভোট দিছি, মনে হয় তাইন ভোট দিছে না। ও তোমার সমস্যা, তোমার কি কি ভোট দিছে না, কি কি দিছে না, এই, আমি জানি না। তুমরা যদি অগে দিছলায় আর অগে দিছলায় না, তে তার ভোট আর আমার ভোট ও অইছে দুইটা, তুমরা একটাও ভোট দিছো না। বারো আমার ঘর থাকি। বারো, বারো, বারো কইলাম, বারো কইলাম, আজকে বারো কইলাম। বারো, বারো, বারো। আমার ঘর থাকি বারো। বউক্কা, বউক্কা, মাথা ঠান্ডা করউক্কা। ভাই রে ভাই, কিতা কস? পানি খাও, পানি খাও। দেখছত নি? পানি খাও। দুইওটারে আনছি ভাই। পানি খাও, দুইওটারে আনছি, পানি খাও। দুইটার মাঝে একটারও ভোট দিছইন না। দেখছত নি? দুই ভোট, মাত্র দুইটা ভোট পাইছি, একটা ভোট তোর, একটা ভোট আমার। কাল নাগিনী রে ভাই, আমি আনছি গো। পানি খাও ভাই, পানি খাও, মাথা ঠান্ডা করো। দুইটার মাঝে একটাও আমারে ভোট দিছে না। কিতা করবায় ভাই, নিজর কপাল খারাপ।